ต้องได้ต้องดี พ่อ ต้องอลังการ สินค้ามันเสีย พ่อโจอยากได้อลังการ ครูเฮ็ดไปเลย พ่อโจ สินค้ามัน นี่แหละครับ แล้วกำไรก็มาจากตรงนี้ ค่อยๆ พูด ค่อยๆ พูด ค่อยๆ จากัน นั่นแล้ว มันมีทางออกได้ กำไรซองหลักบาท พี่น้องครับ เอาไปเลย สนับสนุน ขอแรงสนับสนุน ขอคนละหนึ่งออเดอร์ได้ไหมครับ ได้ครับ ผมจะเอาเงินไปทำโชว์ให้หล่าอุ๋งอิ๋งเพชรบ้านแพงเนี่ย นี่แหละกำไรซองหลักบาทเนี่ย หักค่าพนักงานติ๊กต็อกกินไปแล้วซองหนึ่ง เอาพี่น้อง ซองหนึ่ง 30 บาท พ่อ เป็นคนบอกหล่าเองได้ว่าห้ามตะโคกโวกโวยวาย โอ้ อ่ะ เอาเว้านุ่มๆ ก็ได้ ให้ ว่าแม่นคืออยากให้เพิ่นคันแข้วนะ ว่าหยัง นั่นเห็นบ่ล่ะ บอกแล้ว บางที บางครั้งสิว่าครับ พ่อใหญ่โจขายไปรวยรวยรวย เจ้าสาธุ ข่อยรวยรวยรวย ข่อยมาเฮ็ดอยู่นี่ พ่อ เจ้าข่อยไปโพสต์แล้วว่า อย่าเฮ็ดแบบนี้ พ่อไปโพสต์ว่า อ่ะ ค่อยๆ เว้า ค่อยๆ จากัน มันมีทางออก สูนให้ตะเภาแก้วเดี๋ยวนี้ ฮะ ตะเภาแก้วเฮ็ด ตะเภาแก้ว ตะเภาแก้วเฮ็ดหยัง เฮ็ดแค่บ่ได้ใส่ผักกะเพราซื่อ ตะเภาแก้วหรือแมวน้อย เสียงไหม ตะเภาแก้วหรือแมวน้อย ใส่เพลงเลยค่ะ แมวเป่า ตะเภาแก้วเสียงแมวน้อยเห็นปะ สั่งแล้วค่ะ นั่นล่ะ ข่อยว่าแม่นพี่น้องเอ้ย โชว์อีหล่าเป็นล้านนี้ มันบ่ได้เว้าเล่นเด้ โชว์อีหล่าจักเพลงครับบัดนี้ แล้วใหม่หมด ชุดใหม่หมด